พี่น้อง โอ้ย บอย ศิริชัยนี่ลาวบ่อยู่บ่เซาเนาะ พักวงปุ๊บลาวก็ไปบริหารงานของลาวที่หลายๆ อย่าง บ่ว่าสิเป็นเดอะสะแบงฮอลล์ โรงแรมเดอะบอสกรีนโฮเทล แล้วก็ร้านอาหารคอฟฟี่ มาลองเดอ มาลองเดอคอฟฟี่ มาลองเดอคาเฟ่ มาลองเดอคาเฟ่ ออนทุกระบบแล้วนะครับ ว่าซั่นว่านั่นน่ะ ป๊าด ผู้บริหารหมอลำ แล้วก็ไปบริหารโรงแรม ไปบริหารร้านค้าต่อ โอ้ย สุดยอด สุดยอด เด็กเสิร์ฟก็หล่อ หล่อ บ่แม่นผู้อื่นผู้อื่นเด้ น้าบ่าวอาร์ต อาร์ตซี่ อาร์ตซี่ ไปเป็นเด็กเสิร์ฟ พี่น้องเอ๋ย มาลองเดอ ไปเด้อพี่น้อง ไปร้านอาหารและรีสอร์ท คาเฟ่แอนด์รีสอร์ท มาลองเดอ พะนะว่า เด็กเสิร์ฟยังมาหล่อคักแท้ อาร์ต อัตชัย บ่แม่นแต่อาร์ตผู้เดียว ป๊าด ศูนย์รวมความหล่อ ต้าวหยอง ยุคลเดชก็ไป พี่น้อง ไปซอยอ้ายซอยไส้เพิ่นเนาะ ก็ยังว่าบอยเป็นอ้าย ลูกหลานระเบียบคือกัน ไปเป็นเด็กเสิร์ฟอยู่เดอะลอง มาลองเดอ มาลองเดอ ยืนคู่กันกับอาร์ต โอ้ย มีแต่คนหล่อๆ อีพ่ออีแม่ข่อยเอ๋ย พุ้นน่ะ ต้าวหยองน่ะ อุ๊ย ใส่ชุดหยังก็ดูดีเนาะ รอยยิ้มแป้งแซงแป้งแซง ตาฮักพร้อม แม่แตนขับมอเตอร์ไซค์มา กางจ้องกางคันยูไปฮับแม่แตนฮอดมอเตอร์ไซค์พุ้นน่ะ อุ้ย คนอีหยังมันตาฮักแท้วะพี่น้อง กางจ้องไป คนก็พากันรุมถ่ายรูปถ่ายคลิปตั๊วเนาะ ลาวตาฮักเด้ บอยก็เขียนมา น้องชายมาช่วยเสิร์ฟครับ มาลองเดอ ว่าซั่น น้องชายมาซอยเสิร์ฟพี่น้อง บอยแต่งชุดเป็นเชฟ เชฟกระทะทองพุ้นบ่ โอ้ย แน่นอนจัง เชฟบอยก็ได้พี่น้อง ผ้ามัดหัวอย่างดี ใส่เอี่ยมอย่างดีพุ้นตั๊ว นอกจากน้าบ่าวอาร์ต นอกจากต้าวหยองแล้ว ก็มีนักร้องในอดีตในสังกัดอีกคนหนึ่ง อันกนกพรปายฟ้านั่นแหละ เจ้าของผลงานเพลงบ่โสด บ่อนุญาตให้จีบนั่นแหม ถ้าอ้ายบ่โสด บ่อนุญาตให้จีบนั่นแหม ดังๆ เด้ เพลงนี้ก็ได้พี่น้อง เพราะว่าตั้งแต่กี้กนกพรปายฟ้าก็เคยมาอยู่กับหมอลำใจเกินร้อย หลังจากนั้นก็ไปเข้าค่ายแกรมมี่โกลด์ ออกเพลงนี้ อุ้ย ดังสนั่นปั่นพื้นเด้อ ยอดวิวเป็นร้อยล้านแล้วพี่น้อง กนกพรปายฟ้าเนี่ย มายามหัวหน้าบอย มายามพ่อบอย พะนะว่านั่นน่ะ มาอันโปรโมทร้านซอยพร้อมเนาะ ถ่ายรูปคู่กันกับต้าวหยอง เพราะเพิ่นว่าก็เคยอยู่ระเบียบนำกันพร้อม อุ้ย ตาฮักตาแพงตาแยงตาเบิ่งเด้อ ลูกหลานระเบียบวาทะศิลป์น่ะ มาซอยการซอยงานดีเก่งพี่น้องเอ๋ย โดยเฉพาะร้านอาหารแอนด์คาเฟ่เดอะลอง มาลองเดอ มาลองเดอ นี่ไปกินข้าวกินน้ำนำกัน ผู้ใดอยู่ทางนั่นก็ไปแวะกินข้าวกินน้ำ ผู้ใดทางอื่นทางอื่นไปแวะกัน ไปพักที่โรงแรมเดอะสะแบงฮอลล์ โรงแรมเดอะบอสกรีนโฮเทล แล้วก็มาลองเดอคาเฟ่ของหัวหน้าบอย ศิริชัย พี่น้องเอ๋ย อุ้ย บริหารหลายอันหลายอย่าง สุดยอด สุดยอด ให้ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ